सफर आखिरी है, कोई उनसे कह दे सफर आखिरी है, कोई उनसे कह दे जनाजा मेरा सब उठाने लगे हैं। खबर मेरे मरने की सुनते ही देखो, वो हाथों में मेहंदी रचाने लगे हैं। সীমান্ত অবকাশ দেওয়া যাবে না, বাবলা গাছ। না না, তোমাকে নিয়ে নিয়ে, তোমাকে নিয়ে নিয়ে, তোমাকে নিয়ে নিয়ে। खताएं भुला करके ওদের সাথে এসেছিলাম, ওই তো ওখানে ফুচকা খেয়েছিলাম বসে। কি সব দিন টিন চলে গেল, রোজা চলে আসলো।